फ्रेंड्स नेनेम चेस्तुन्नानु अंटे पोहा चेस्तुन्नानु सो इदी सैटर्डे रोजु व्लॉग अन्नमाट सो नेनु पोहा अयिते मोत्तं मंचिगा वाटर वेसि वाश चेसि पेट्टुकुन्नानु सो इदी ईवनिंग टाइम सो राइस वद्दु अन्नारु मा वाळ्ळु सो अंदुकोसम अनेसि इप्पुडु ईवनिंग टाइम अयिते नेनैते पोहा चेस्तुन्नानु सो पोहा तिन्ना कूडा राइस तिन्नट्टे उंटुंदि कदा सो अंदुकनेसि पोहा अयिते रेडी चेस्तुन्नानु पिल्ललैते आडुकोवडानिकि वेळ्ळारु सो वाल रे सो वाल तरह इंका फ्रेश वेड़वेगा पटेस्म सो पक्ने डिस्टर्बेंस वाशिंग मिशीन बटल वैसा सो बटल वाशन पोहा तिंट चाल हेवी अको तालिंपैते फ्राई अयिन तर्वात इंका पोहा वेसुकोवाली मार्निंग टमाटो कर्री चेसानु सो टमाटो कर्री मा पिल्ललकु नच्चट्लेदु सो अंदुकनि इप्पुडैते राइस तिनमो अनि अन्नारु सो अंदुकनैते वाळ्ळ कोसमैते चेस्तुन्ना सो इप्पुडैते इंका कीरा अदि क्यारेट वेस्तुन्ना सो इदैपोयिन तर्वात इंका पोहा अयिपोयिन तर्वात कोंचेम लेमन पिंडुकुन्नाम अनुकोंडि सो पुल्ल पुल्लगा बागुंटदि टेस्ट अनेदि सो नेनु लेमन कूडा रेडी चेसि पेट्टुकुन्नानु इपड़े इंक वेसे फ्रई अत अट्ठा अटकल को स्मेल कदा पचिवासन वस्त पचिवासन पोवर मैं फ्रई चवाली फाइव मिनट्स टाइम पड़ती कलू लेते कड़गंट कदा सो अंकनी सो इपड़े लेमन कटेना सो लेमन चालबी सो इपड़ेम चेस्तुन्नानंटे सो पोटाटो कर्री चेद्दामु अनेसि अनुकुन्नानु इदि आ नेक्स्ट डे रोजु व्लॉग अन्नमाट अंटे संडे रोजु सो इंट्लो वेजिटेबल्स अंटे ओक पोटाटो टमाटो ओकटे उंदि सो इंका अंदुकनेसि पोटाटो कर्री अयिते चेद्दामनि अनुकुन्नानु सो इपड़ैते दानि कोसमने इंका कर्री कोसमैते प्रिपेर चेस्तुन्नानु सो मार्निंग ब्रेक्फास्ट वच्चेसि मामूलुगा मिल्क बिस्किट्स अला अयिते तिन्नामु सो इदि आफ्टर्नून अनि चेप्पानु कदा सो पोटाटो कर्री चेसानन्नमाट पोटाटो कर्री लो कोंचेम ग्रेवी टाइप चेसानु अंटे मरी थिक ग्रेवी कादु नार्मल ग्रेवी सो कोंचेम पल्लीलु नुव्वुल पोडि अलागे एंडुकोबरि उंटुंदि कदा अदि कोंचेम कोंचेमगा वेयालि वेस्ते इंका चाला बागुंटदि टेस्ट अनेदि सो राइस लोकि अयिते बागुंटदि चपाती पूरिलो कूडा बागुंटुंदि सो अला अयिते चेसानन्नमाट सो इंका मा पिल्ललैते इंका आडुकोवडानिकि अयिते वेल्लिपोयारु सो इपड़े नेनैते इंका वेजिटेबल्स अयिते इंका कट चेस्तुन्नानु सो कट चेसिन तर्वात इंका कर्री अयिते चेसेसानु सो कर्री चेसिन तर्वात इंका पिल्ललकि अयिते पेट्टानु सो इप्पुडु एं चेस्तुन्नानु अंटे इंका मिर्ची कट चेस्तुन्नानु सो इप्पुडु ओक चिन्न चिट्का एंटि अंटे मामूलुगा मिर्ची अनेदि कट चेसिनप्पुडु चेतुलु अनेदि मंडुतायि कदा अंटे मन फेस मीद पेट्टुकुन्नप्पुडु गानी कल्ल कल्लल्लो वेल्लु पेट्टुकुन्नप्पुडु गानी सो
చేతులనేవి మండుతాయి కదా. సో ఇప్పుడు ఏం చేయాలి అంటే, సో ఎప్పుడైనా కానీ మిర్చి కట్ చేసిన తర్వాత టొమాటో కట్ చేసామనుకోండి, సో చేతులంతా కారంగా ఉండవన్నమాట. సో అందుకనే ఫస్ట్ మిర్చి కట్ చేయాలి, తర్వాత టొమాటో కట్ చేయాలి. సో అలా కట్ చేస్తే చేతులు మంట అనేది కొంచెం తక్కువ ఉంటుంది. సో ఇప్పుడు సందర్భం వచ్చింది కాబట్టి నేనైతే ఇంకా నాకు తెలిసిన చిట్కా అయితే నేను చెప్పాను. సో ఇది చాలామందికి తెలిసే ఉంటుంది. సో ఇప్పుడైతే ఇంకా కర్రీ అయితే ఇంకా రెడీ అయిపోయింది. సో చూడండి, మా థిక్ గ్రేవీలాగా అయితే చేయలేదు, నార్మల్గా చేశాను. సో ఇప్పుడైతే ఇంకా పిల్లలకైతే పెట్టేశాను, ఇంకా వాళ్ళైతే తింటున్నారు. సో పొటాటో కర్రీ అంటే అప్పుడప్పుడు ఇష్టపడతారు, అప్పుడప్పుడు ఇష్టపడరు. సో ఇప్పుడు ఏంటి అంటే, సో వాళ్ళు టీవీ చూసుకుంటూ తింటున్నారు కదా, సో మీరు తింటేనే టీవీ ఆన్ చేస్తాను అని చెప్పాను. సో అందుకోసమని ఇంకా బలవంతంగా అయితే వాళ్ళైతే తింటున్నారు. సో టీవీ చూసుకుంటూ మొబైల్ చూసుకుంటూ తింటారు కదా ఇప్పటి స్మార్ట్ కిడ్స్ అనే వాళ్ళు, స్మార్ట్ కిడ్స్. సో అందుకనైతే ఇప్పుడైతే టీవీ పెట్టాను. టీవీ పెట్టమని అడిగితేనే, సో టీవీ అన్నం తింటేనే టీవీ పెడతానని చెప్పాను. సో అట్లా అన్నమాట, ఇంకా టీవీ చూసుకుంటూ అయితే తింటున్నారు. సో మళ్ళీ ఏంటి అంటే, ఇప్పుడు ఇది నెక్స్ట్ డే మార్నింగ్ వీడియో అన్నమాట. సో ముందు రోజు నైట్ అసలు నేను అసలు ఫుడ్ అసలు ఆ రోజు నైట్ తినలేదు, డిన్నర్ చేయలేదు, చాలా ఆకలి వేసేసింది. సో ఇంకా పొద్దున్నే లేచేసాను, ఇంకా మా వాళ్ళు ఎవరు కూడా లేగలేదు. సో నేను ఒక్కదాన్నే లేచి ఇంకా పెసరట్లు చేసుకుంటున్నాను. పెసరపప్పు ఉంటుంది కదా, అది నైట్ నానబెట్టాను. మార్నింగ్ వరకు అయితే బాగా నానిపోయింది, అదంతా మిక్సీ చేశాను. అలాగే ఇందాక చూపించాను కదా అల్లం చట్నీ చేశాను. పెసరట్టుకి అల్లం చట్నీ చాలా బాగుంటుంది కదా. సో ఇంకా పల్లి చట్నీ అయితే చేయలేదు, ఎందుకంటే ఇంకా అప్పటికే నాకు చాలా ఆకలి వేసేసింది. సో సమ్మర్ కదా, నించుంటే ఇంకా కళ్ళకి కళ్ళు తిరుగుతున్నట్టయి, అంత కళ్ళకి చీకటి వస్తుంది. సో అందుకనైతే నేనైతే ఇంకా ఫాస్ట్గా నేనైతే దోశలు అయితే చేసేసుకున్నాను. సో కొంచెం బటర్ వేసాను మీద. సో ఆయిల్తో కంటే కొంచెం బటర్ వేస్తే బాగుంటుంది కదా టేస్ట్ అనేది, ఫ్లేవర్ అనేది. సో అందుకనేసి నేను బటర్తో అయితే దోశలు అయితే చేసుకున్నాను. సో చూడండి, సో పెసరట్టు ఇంకా అల్లం చట్నీ. సో ఇంకా పెసరట్టు మీద ఆనియన్, క్యారెట్ ఇవన్నీ వేసుకోవచ్చు. సో అవి కట్ చేసే అంత ఉప్పు కూడా లేదండి. సో ఇంకా ఫాస్ట్గా చేసేసుకొని తినాలి అని అనుకునే ఇంకా నిన్నైతే చేసేసాను. సో ఇంకా నేను చేస్తూ ఉండగానే ఇంకా మా పెద్దబాబు లేచాడు. లేచి చూసేసి ఏం చేస్తున్నాను ఏంటో అని ఒకసారి చూసుకొని చెక్ చేసుకొని మళ్ళీ పడుకున్నాడు. సో ఇంకా ఇప్పుడైతే మా హస్బెండ్కైతే నేనైతే దోశలు అయితే వేసిస్తున్నాను. ఇంకా దోశలు వేసిన తర్వాత ఇంకా అదే స్టవ్ మీద ఇంకా మిల్క్ కూడా వెయిట్ చేశాను, ఎందుకంటే దోశలు తిన్న తర్వాత అంతలోపు ఈ మిల్క్ అనేది వేడవుతుంది కదా. సో నేనైతే పాలు తాగాలి, అలాగే మా హస్బెండ్కి టీ పెట్టాలి. సో అందుకనేసి ఇంకా దోశలు అయితే చేసేసిన తర్వాత ఇంకా మిల్క్ అయితే ఇంకా స్టవ్ మీద పెట్టానన్నమాట. సో నేను తింటుండగానే అవైతే వేడైపోయాయి. సో ఇంకా అవైతే పెట్టేసి ఇంకా నేనైతే తినడం అయితే స్టార్ట్ చేసేసాను. ఇంకా నేను దోశలు వేసేసుకొని అలాగే మా హస్బెండ్ కూడా వేసిచ్చాను. సో ఇప్పుడైతే ఇంకా నేనైతే తింటున్నాను. మా పిల్లలైతే ఇంకా పెద్దబాబు లేచి నన్ను చూసి పడుకున్నాడు. ఇంకా చిన్నోడైతే లేగలేదని చెప్పాను కదా. సో ఇంకా నేను తింటుండగానే మా చిన్నబాబు అయితే లేచాడు. లేచిన తర్వాత వెంటనే బ్రష్ చేయడం, ఫ్రెష్ అవ్వడం అలాంటిది ఏమి ఉండదండి మా పిల్లలకి, అంత మంచి హ్యాబిట్స్. ఇంకా మార్నింగ్ లెగ్గగానే కొంచెం సేపు సోఫాలో అలా కూర్చొని ఆడుకొని, సో కొంచెం టైం పాస్ చేసి ఆ తర్వాత అప్పుడు అరవంగా అప్పుడు వెళ్తారండి. సో స్కూల్స్ ఉన్నాయనుకోండి అప్పుడైతే ఇంకా డైరెక్ట్ స్కూల్ టైం అయిపోతుంది అనేసి అప్పుడుతో లేవగానే ఇంకా డైరెక్ట్గా ఫ్రెష్ అవుతారు, ఇంకా స్నానం అనేది చేసి తింటారు. కానీ హాలిడేస్లో మాత్రం అలా ఉండదు కదా, ఇంకా లేచి టైం పాస్ చేసి కొంచెం సేపు ఇంకా అప్పుడు ఇంకా బాత్రూమ్కి వెళ్తారన్నమాట. సో ఇదండి ఈరోజు వీడియో. దట్స్ ఆల్ ఫర్ టుడేస్ వీడియో. డోంట్ ఫర్గెట్ టు సబ్స్క్రైబ్ మై ఛానల్, లైక్ అండ్ షేర్. సీ యూ, బై బై గాయ్స్. మళ్ళీ నెక్స్ట్ వీడియోతో మళ్ళీ కలుస్తాను. అంతవరకు టేక్ కేర్, హ్యావ్ ఎ నైస్ డే. బై బై.